부모님들이 많이 들어오고 계십니다. 비가 안 왔으면 좋았을 텐데 비가 와도 어차피 실내에서 하는 거로 상관이 없겠지? 너무 귀엽다. 내 아네가 그치기 결혼하러 독립을 위하여 너란 발표입니다 백목의 주의 핸드폰은 자꾸 친구들한테 전화를 해주시는 분들이었습니다 그래서 어린이들을 내게 되었고 맞죠? 어 고마워 선생님은 좋아했을 것 같아서 싫어했을 것 같아요 잠시만요 이 학생 친구들은 손 흔들지 말아주세요 아이들이 공연해야 되니까 엄마가 손 흔드니까 다시 손 들고 싶어 이 같은데 손 들고 지금 손 한번 흔들어주세요 우리 친구 아이들 손 한번 흔들어주시고요 공연할 때도 계속 손을 흔드는 모습을 볼 것 같아서 그래요 자 이 학생 4번 소개해드리겠습니다 이번 순서는 이 학생 4번 어린이들이 준비한 소모와 무용 이 학생은 소모와 무용 무용과 소모인데요 들려드릴 공연은 소모 연주곡 내 친구 소모 노령 그리고 토마토 무용곡은 러브송이라고 합니다 즐거운 동해 어린이들의 사랑스러운 공연을 사랑스러운 박수로 시작하겠습니다 사랑스러운 공연을 사랑스러운 공연을 사용하는 공연을 영원한 공연을 사랑스러운 공연을 하니 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 도망가! 나, 은근, 지수 될 거야 나, 은근, 다, 다, 다 될 거야 나, 은근, 춤을 출 거야 혼내는 도망가! 도망가! 울진 울진 멋진 몸에 빨간 옷을 입고 새콤한 향기 풍기는 멋쟁이 도망가! 도망가! 너, 은근, 지수 될 거야 너, 은근, 지수 될 거야 너, 은근, 춤을 출 거야 혼내는 도망가! 도망가! 박수! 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 Okay 지금 순간을 위해서 널 태어난 거 아닐까 깊은 잠에서 눈뜨던 거짓말 바쁨 아닐까 그 세계에 사랑이 되는 밤 오랜 시간을 보면서 이제 내 자리에 우게 된 거야 오오오 긴 눈이 풍대는 날 긴 눈이 풍대는 날 긴 눈이 풍대는 날 긴 눈이 풍대처럼 내가 우리의 사랑 축복해 긴 눈이 풍대가 때로는 겨울 시간도 심한 하늘과 정신이 이렇게 못하는 가슴에 아주 소확한 감소들을 모두 감아서 움직일 거야 Oh love 힘쓰기 손을 날라 힘쓰기 손을 날라 힘쓰기 손을 날라 우리의 날 사랑 축복해 내 마음을 잃어버려 내 마음을 잃어버려 내 마음을 잃어버려 다시 한소 내 마음을 잃어버려 내 마음의 영원을 잃어버려 꼭 이 운일처럼 사랑해 하늘이 주는 날까지 난 자 마지막까지 큰 말씀을 합드립니다 내 마음의 영원을 잃어버려 꼭 이 운일처럼 사랑해 하늘이 주는 날까지 아 너무 웃겼어 자 이앙은 자발에게 박수 한소 아 안 된 거 아니야 안 된 거 아니야 안 된 거 아니야 뭐냐 초등학교 독한 독한 마무리할게요 독한 독한 마무리 이앙은 자발하고 같이 내 마음을 잃어버려 자 그럼 지금 어메이로 하트 한 번 모여주세요. 엄마 아빠 사랑해요. 엄마빠들도 아이 이루 한 번 부르세요. 우야 사랑해. 네. 다시 한 번 허드려주시고 우리 아이들에게 박수 한 번 부탁드리겠습니다. 자 이제 모두 자리 앉아보시기 바라겠습니다. 자리하고요. 2학년 1반만. 2학년 1반만 이것 없으세요. 2학년 1반만 선생님들 따라서 이동하겠습니다. 앞으로. 자 2학년 5번. 2학년 3. 2학년 5번. 2학년 5번. 자 3학년 5번. 자리를 앉으세요. 그렇지. 2학년 동생들 먼저 나가고. 네. 2학년 서서 대기. 자 2학년 5번. 앞으로. 자 이끌을 좀 비워주시기 바랍니다. 우리 부모님들. 아이들 지내야 할 수 있게. 이끌을 비워주시고요. 자 4학년 5번. 위로. 선생님 앞으로 한쪽만 모여주세요. 자 4학년 5번. 한춘순이. 1학년 5번. 자 5학년 5번. 예난城. 자 4학년 5번. 목소리가 난리. 아예 또 유아들. memor. 그맛. 다음 영상에서 만나요.